তান দুনিয়ার দৌলতর প্রতি কুনু মোহ আছিল না। নাম মৌলানা মোহাম্মদ ইয়াকুব সাব, আরক নাম রাখছিল হাতিম আলী। কেনে যেতা পাইতা সব বিলাই দিলাইতা, বিলাই দিলাইতা। খালি তাইন নায়, তান আওলাদর আত খুলবার লাগি গত ইসালে সব কইছি যে আমরা মা মইরে বাক্স দিতা, কইতা, "অউ পয়সাগুন তো মিসকিনরে দিও, আত খুলিবো।" কয়েক বছর আগে ভয়াল বন্যা, আমার সাব কিবলা দুনিয়াত আছইন, নৌকার মাঝে চাউল আর গাঁয়ে গাঁয়ে যাইরা। কুনুখানো গিয়া এক বাড়িত দেখা গেল আঁটু পানিত মানুষ উবাই রইছইন, জিও লইয়া, ব্যাগও লইয়া। আমারে কইলা, "তুমি মগ দি চাউল দেও।" এর বাদে কত অইল বাদে মাথাত আত দিয়া কইলা, "হেরান অইগেছো মনে অয় আমি দেই।" হেষে বুঝ পাইলো আমার মায়ে যে কইছিলা যে আত খুলাইবার লাগি কারবার, কিন্তু আমরার আত তো বন্ধ। এই দোয়া আল্লায় কামো লাগাউক্কা, আমরার আতটা খোলা থাকউক, আমরার আওলাদর আতরে আল্লায় খুলিয়া দেউক্কা যেন। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। ইনো তওবা অইতো নায়, এর লাগি সামনে বাড়িত খানেকা আছে, যারা যাইবার যাইবা, আমারও আরও শগুল আছে, আমি যাইমুগি ইনশাআল্লাহ। জিকির না করলে জিকির করতে গেলে বাত্তি চাত্তি জ্বালাই, আচ্ছা, দুই একবার অই জীবনে। জিকিরো আগে বাড়ইন না জানি, খিয়াল রাখবা, জেহরি জিকির থাকি খফি জিকিরর প্রাধান্য দিছইন আমরার সিলসিলার বুজুর্গ অকলে। অনেক সময় জেহরি জিকির থাকি 40 গুণ বাড়িয়া অই যায় খফি জিকির। কেউ জানে না, ভিতরে আপনে জিকির কররা, ওটাও বড় জিকির। জিকির আর বাদ দিলে। লা ہے آتشِ فراقت دلہا کباب کردہ۔ দয়াময়, তোমার সন্তুষ্টি কামনায় কত হৃদয় জ্বলে পুড়ে ছাই। سوزش اشتیاقت جان خراب کردہ، آتش فراقت دلہا کباب کردہ، سوزش اشتیاقت جانہا خراب کردہ۔ إلا الله، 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 إلا الله. لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. يا دائم العز والبقاء، يا ذا الجلال والجود والعطاء، يا الله، يا رحمن، يا رحيم. يا الله، يا رحمن، يا رحيم. يا الله، يا رحمن، يا رحيم. نسألك بحق إياك نعبد وإياك نستعين. الله، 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 لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. يا خفي اللطف أدركني بلطفك الخفي. يا خفي اللطف أدركني بلطفك الخفي. রব্বে করিম, তুমার গোপন মেহেরবানিতে, দয়ার নজরে কত জীবন্ত প্রায় জীবন তরি পার হয়ে গেল। হুজুর পাক সাল্লামর উসিলায় সেই গোপন মেহেরবানির নজর আমরার দিকে দেও। কোনো হট্টগোল না অইয়া নীরবে নিরলে যেন কামিয়াবি নসিব হয়। يا خفي اللطف أدركني بلطفك الخفي. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الجنة ونعيمها سعد لمن يصلي ويسلم ويبارك عليه. اللهم إنا نتوسل إليك بنبيك المختار وآله الأطهار وأصحابه الأخيار، كفر عنا الذنوب والأوزار. ইয়া রব, সমস্ত জীবন যেন এক অশ্রুমালা। ইয়া রব, সমস্ত জীবন এক ব্যর্থতার ইতিহাস, সারা কসুররে আমরার মাফ করি দিও। اللهم آمن خوفنا। ইয়া রব, কুনু মুমিনরে কুনু জিন ইনসানের ভয়ের মধ্যে ফালাইও না, ইয়া আল্লাহ, ইয়া আল্লাহ। وآنس وحشتنا, আমরার দিল যেন শূন্য না হয়, আশার দীপ হৃদয়ে জ্বালিয়া দাও। وارحم غربتنا، أنت مولانا فلا تكلنا إلى باب غيرك يا الله। আল্লাহ, কুনু মুমিনরে, বাচ্চা কাচ্চারে পরের দুয়ারে নিও না, সবর হাতরে উপরের হাত বানাই দিলাও, ইয়া আল্লাহ। আল্লাহ, তুমি রিজিকর মালিক। جب مدینہ یاد آتا ہے دل دیوانے ہو جاتے ہیں، ہم بے کسوں کو پھر مدینے بلانا، ہم بے کسوں کو پھر مدینے بلانا، طواف خانہ کعبہ نصیب کرنا۔ ইয়া রব, আমরা যত বেকস অকল বইছি, অনেকের তন মন ভাঙ্গি গেছে বয়সের ভারে। আল্লাহ, তুমি সবের আশা পুরাও, পাক মদিনায় আদবের সাথে পৌঁছাও। دیوانہ وار کفن পরিধান করে যেন খানায়ে কাবার তওয়াফ করতে পারে। ووقوف عرفہ، منیٰ، مزدلفہ نصیب ہو جائے، ہم یہاں سے روتے ہوئے مدینے چلیں۔ আল্লাহ সবরে হজ্জে মকবুল নসিব ফরমাও, আমরার আওলাদরেও নসিব ফরমাও, ইয়া আল্লাহ। ولما تم من حمله على الراجح 9 أشهر قمرية وآن للزمان أن ينجلي عنه الصدى، حضرت أمه ليلة مولوده آسية ومريم في نسوة من الحظيرة القدسية، وأخذها المخاض وولدته صلى الله عليه وسلم نورا. صلى